지긋지긋했던 층간소음 문제 해결했던 썰 풀어볼게. 나랑 남편은 이번에 새로 지어진 아파트로 이사를 왔어. 아파트 지어질 때부터 방음이 잘 된다고 유명해서 층간소음 문제는 걱정 없겠지 생각하며 설레는 마음으로 입주했지. 나랑 남편은 둘 다 일찍 출근하고 저녁 늦게 퇴근하는 편이야. 그리고 집에서 운동도 안 하고 큰 소리 나는 일 자체가 없어. 문제는 아랫집인데 툭하면 포스트잇 붙이고 경비실에 연락해서 층간소음 난다고 클레임을 걸어. 나랑 남편이 밖에 있는데도 층간소음 클레임 와서 어이없던 적도 있어. 이게 계속되니까 너무 스트레스 받는 거야. 그래서 이번에 남편이랑 해외로 일주일 휴가를 가게 되었는데 경비 아저씨께 부탁드렸어. 저희 일주일 동안 여행 가니까 밑에 집에서 클레임 걸면 사람 없다고 말해주시면 된다고. 집 비밀번호도 아저씨께 알려드리고 필요하면 문 열어주시라고 말씀드리고 여행을 떠났어. 다녀와서 선물 하나 드리면서 경비원분께 이야기 들었는데 일주일 사이에 2번이나 소리 난다고 클레임을 거셨다고 해. 그래서 아저씨가 아랫집 사람 데리고 직접 확인시켜주셨고 그 뒤로는 아랫집이 클레임 건 일은 없었어. 처음부터 잘 지었으면 이웃간 얼굴 붉힐 일도 없는데 말야. 층간소음 문제 없도록 집을 더 잘 지었으면 좋겠다고 생각했어.